안녕하세요. 이제 날씨도 점점 더워지고 있는데요. 오늘은 여러분의 여름을 책임질 위스키를 소개하겠습니다. 소주 한 병 까기는 부담스럽고 가볍게 한잔하고 싶을 때 가끔 하이볼 한잔 생각날 때가 있어요. 올해의 여름을 책임질 위스키 스틸브룩 디럭스 매코믹 아메리칸 블렌디드 두 제품 다 1리터이고요. YMO에서 아주 인기 있는 그란체 트리플 우드보다 900원 더 저렴합니다. 심지어 집 앞 가까운 곳에서 픽업할 수 있습니다. 일단 두 위스키가 어디 건가 봤더니 예전에 매코믹이라는 9,900원짜리 버번 위스키를 제가 리뷰한 적이 있거든요. 당연히 맛있다고 할 순 없죠. 그런데 만원짜리 가격에 비해서 진짜 꽉 차있는 느낌이었어요. 아깝지가 않았어요. 같은 회사라고 하니까 내심 기대가 되더라고요. 1856년이라는 제법 오래된 역사를 지니고 있고요. 스틸브룩은 콩과 싱글몰트를 블렌딩하였고 매코믹 블렌디드는 그란치를 생각하시면 될 것 같습니다. 두 제품 다 약 4년 정도 숙성시킨 것 같은데요. 미국은 법으로 최소 4년은 숙성시켜야 되죠. 스틸브룩 향은 패스할게요. 솔직히 저는 옅은 바닐라와 화학 버터 이 정도밖에 잘 모르겠어요. 근데 맛은 놀랐습니다. 매우 달고 알코올 치는 게 덜하고 약간의 고소한 곡물의 맛. 딱 미스터 버스턴 버번이 생각나더라고요. 지금 이 제품은 제가 리뷰한 댓글창 보면 대체적으로 우리 구독자님들이 좋아하시거든요. 분명 이 제품을 좋아하시는 분들은 스틸브룩 제품도 좋아하실 거라고 생각이 들었습니다. 이 제품의 칵테일은 콜라랑 굉장히 잘 어울립니다. 한 모금 마시자마자 당연히 콜라랑 잘 어울릴 것 같았어요. 아무래도 콜이 들어가서 달짝지근한 맛이 잘 어울리는데요. 펩시나 펩시 라임 1:3으로 해서 마시면 끝내줍니다. 요즘 레몬이 진짜 비쌉니다. 근데 레몬이 들어가면 하이볼이 진짜 정말 맛있어지거든요. 와, 뭐 이렇게 올랐냐. 레몬 2,800원. 칼질 못하는 사람도 이 한 개 가지고 20개는 만듭니다. 그럼 이 한쪽에 70원이라고 할게요. 콜라 동네 마트에 가면 1,000원 하죠. 콜라는 180ml 정도 들어가니까 약 700원. 매코믹 60ml 들어갔으니까 약 110원. 짜잔, 약 1,000원짜리 하이볼이 나왔습니다. 정말 가격 대비 혜자인 것 같아요. 제 채널을 구독하시는 분들은 가성비를 지향하시는 분들이 좀 많으시거든요. 요즘은 이렇게 하이볼도 캔으로 나오는데요. 물론 저는 저 제품들도 맛있지만 우리가 직접 만드는 하이볼은 단가부터 틀리고요. 자기 취향에 맞는 레시피대로 만들 수가 있어요. 알코올 도수를 더 올려가지고 더 진하게 마신다던가 이런 부분에서 강점이라고 생각하고요. 이 두 병이면 이번 여름은 걱정이 없을 것 같습니다.